도전! 가을아버지, 할머니, 어렸을 적에 지내셨던 추억의 검정과 무식 아빠, 엄마도 엄마부터 나와야지! 엄마, 아빠, 엄마, 아빠 형아! 엄마, 아빠다 근데 틀라도 괜찮아 어려운 거야 다시 잘하면 되지 근데 나 진짜 열심히 응원하고 있다 너가 꼴등이라는 걸 확인하는 거야, 지금? 지금 얘가 나를 꼴등이라고 생각하는 거야 아니야, 아니야 나는 호비 형이 꼴등이라고 생각하는데 지윤아! 그럴 때 가만히 있어야 돼 방금 실수한 것 같아서 멘붕 왔다, 갑시다 형아, 해봐 같이 해보자 하나, 둘, 셋, 넷 엄마, 아빠도 어릴 적 심던 헐렁하고 못생긴 검정과 무식 야, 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 다했네 멘붕 하지마 갑시다 잠깐만 내 거 뭐였지? 지난 시절 다시는 오지 않아도 모두가 아름답고 성다운 얘기 꿈 같은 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 얘기 렛츠고 명곡이긴 하다 와 엄마, 아빠도 어릴 적 진짜 헐렁하고 못생긴 검정과 무식 지금 다시 생각해보면 지금 다시 생각해보면 우리 모타리 아기 충다운 얘기 꺼리는 공무식 헤이 야, 아이 라스업 또이가 게잘 동 Io